މި ހަފްތާގެ އެޕިސޯޑުގަ ރާއްޖެއިން އިނގިރޭސި ވިލާތަށް ބޭރުކުރާ ކަނޑުމަހުގެ ބާވަތްތަކުން ނަގާ ޑިއުޓީ ކަނޑާލައިފި. މި ހަފްތާގެ އިތުރު ހަބަރަކަށް ބަލާއިރު، މާލޭގެ އިތުރު ސަރަހައްދުތަކުގަ ޖީބީ ކްލިނިކް ހުޅުވާ ވާހަކަ. އައްސަލާމު ޢަލައިކުމް. ތަރައްގީގެ މުޅިން އާ އެޕިސޯޑަކަށް ހުރިހާ ބޭފުޅުންނަސް މަރުޙަބާ. މި ހަފްތާގެ އެޕިސޯޑާއެކު ތިބޭފުޅުންނާ ބައްދަލުކޮށްލަނީ އަޅުގަނޑު އަބާން. އަދި އަޅުގަނޑާއެކީ މި ހަފްތާގެ އެޕިސޯޑުގަ ބައިވެރިވާނީ ހަލިނޫހުގެ ނޫސްވެރިޔާ ރާޔާ. ރާޔާ، ވަރަށް ބޮޑަށް މަރުޙަބާ ޕްރޮގްރާމަށް. މިހާރު މި ދުވަސްކޮޅަކީ ވަރަށް މޫސުން ގޯސްކޮށް އުޅޭ ދުވަސްވަރެއް އެހެންނު. ހާއްސަކޮށް އީދު ދުވަސްކޮޅު ވީތީ ވަރަށް ބޮޑަށް ބަލާން ދަތުރު ކުރަން ވާނެ އެހެންނު ރާޔާ. އާންމުކޮށް މިކަހަލަ ދުވަސްވަރުގަ ވަރަށް ކަނޑުމަތީގެ ހާދިސާތައް ވެސް ގިނަވޭ. އެހެންވީމަ މިއަދު އެމްއެންޑީއެފުން ވެސް ވަނީ ހާއްސަ އިލްތިމާސެއް ނެރެފަ، ވީހާވެސް ރައްކާތެރިކަމުގެ ފިޔަވަޅުތައް ނެގުމަށް އިތުރު ކުރުމަށް، މިސާލަކަށް ލައިފް ޖެކެޓް އަޅައިގެން ދަތުރު ކުރުމާ، ދެން މުދާ ބަރު ނުކުރުމަށް ވީހާވެސް ސަމާލުކަން ދިނުމަށް. ހިނގާ ހަމަ ރާޔާ މި ހަފްތާގެ ބައެއް ތަރައްގީގެ ނުކުތާތަކަށް ޖެހިލަމާ. އެންމެ ފުރަތަމަވެސް މި ޖެހިލަނީ ރާއްޖެ ވަރަށް މުހިއްމު ނުކުތާއަކަށް، ރާއްޖޭގެ އިޤްތިޞާދު ވަރަށް ބޮޑަށް ބަރޯސާވެ ކަނޑުމަހުގެ ވިޔަފާރިއަށް. އެހެންނު؟ އެހެންވެ ފުރަތަމަ ބަލާލަނީ ރާއްޖެއިން އިނގިރޭސި ވިލާތަށް ބޭރުކުރާ ކަނޑުމަހުގެ ބާވަތްތަކުން ނަގާ ޑިއުޓީ ކަނޑާލައިފި އެ ހަބަރަށް. އަސްލު ރާއްޖޭގެ އިޤްތިޞާދު މިހާ ބޮޑަށް މަސްވެރިކަމަށް ބަރޯސާވާއިރު، މިގޮތަށް އިނގިރޭސި ވިލާތަށް އެތެރެކުރާ މަހުގެ ބާވަތުގެ ޑިއުޓީ ކަނޑާލީމަ، ރާޔާ ހީވަނީ ކޮން ފައިދާތަކެއް އަސްލު ވާނީ؟ ހާއްސަކޮށް ރާއްޖޭގެ މަސްވެރިކަމުގެ އިޤްތިޞާދަށް. އިނގިރޭސި ވިލާތް ކަހަލަ ކުރިއަރާފައިވާ ގައުމަކަށް ވީހާވެސް ބޮޑަށް މިހާރު މި އެކްސްޕޯޓް ކުރެވޭނެ. ނޫންތޯ؟ މިގޮތަށް ޓެރިފް ކަނޑާލީމަ އެ ހުޅުވުނީ އިތުރު ދޮރެއް އިޤްތިޞާދު އިތުރަށް މި ފުޅާ ކުރުމަށް ދެއްތޯ؟ ދެން އެހެންވީމަ އޭގެ ސަބަބުން މި އިނގިރޭސި ވިލާތުގަ އޮންނަ ޑިމާންޑް ވެސް ހަމަ ހައިވުމުގެ ފުރުސަތު އެބަހުރި ދެއްތޯ؟ ހަމަ ރާއްޖޭން ބޭރުކުރާ މަސް ވެސް އިތުރުވެފަ ހަމަ ދެފަރާތަށް ލިބޭނެ މޮޅެއް ގޮތަށް މި ފާހަގަކުރެވެނީ އެހެންނު؟ ކޮބާ އަބާން، ސިއްހީ ދާއިރާގެ ހަބަރަކަށް ޖެހިލަމާ މިހާ ހިސާބުން. ސިއްހީ ދާއިރާގެ ހަބަރަކަށް ބަލާއިރު، އަބަދުވެސް ފާހަގަކުރެވޭ ކަމެއް މާލޭގަ އައިޖީއެމްއެޗް ދެއްތޯ މައިގަނޑު ހޮސްޕިޓަލަކަށް މި ހުންނަނީ. ހުންނައިރުގަ އެތަނުން ހިދުމަތް ހޯދާ ފަރާތްތަކަށް ހަމަ ވަރަށް ބޮޑު ދަތިކަމެއް އެބަ ލިބޭ. ދެން އެކަން ހައްލުކުރުމަށް މި ސަރުކާރުން މިވަނީ ހާއްސަ އިސްނެގުމެއް ނަންގަވާފަ. އޭގެ ދަށުން މިހާރު އެވަނީ ޖީޕީ ކްލިނިކެއް މާފަންނުގަ ހުޅުވާފަ ދެއްތޯ؟ ދެން މި އިތުރަށްވެސް މިހާރު ޖީޕީ ކްލިނިކްތައް ހުޅުވުމުގެ ތައްޔާރީތައް ވަމުން އެދަނީ. ދެން އެންމެ ފުރަތަމަ ހުޅުވަނީ ޖީޕީ ކްލިނިކް މި ހުޅުވޭކަމަށް މި އޮންނަނީ ހެންވޭރުގަ އެހެންނު ރާޔާ؟ މިކަމާ ބެހޭގޮތުން އަސްލު ކޮބާތޯ ލިބިފަހުރި މައުލޫމާތަކީ؟ ހަލިނޫހަށް މާލެ ސިޓީ ގްރޫޕް އޮފް ހޮސްޕިޓަލްސްގެ ސީއީއޯ މައުލޫމާތު ދެއްވި ގޮތުގަ މި އެންމެ އަވަހަށް ހުޅުވާނީ ހެންވޭރުގަ އޮންނަ ދަމަނަވެށިގަ ދެއްތޯ؟ ދަމަނަވެށީގެ ހިދުމަތްތައް މާފަންނަށް ބަދަލުކޮށްފަ މި ޖުލައި އޮގަސްޓް ހިސާބުގަ މި ދަމަނަވެށި ހުންނަ އިމާރާތުގަ ޖީޕީ ކްލިނިކެއް ހުޅުވަން އެ ދަނީ ތައްޔާރުވަމުން. އެހެންވީމަ އަސްލު މިކަމުން އާއްމު ރައްޔިތުންނަށް ސިއްހީ ދާއިރާއިން އާއްމު ރައްޔިތުންނަށް ލިބޭނެ އެންމެ ބޮޑު ފައިދާއަކީ ކޮބާ ރާޔާ ހީވަނީ؟ އައިޖީއެމްއެޗަށް މިހާރުވެސް ވަރަށް ބާރު ބޮޑުވޭ ދެއްތޯ މި ސްޕެޝަލިސްޓުންނަށް ދެއްކުމަށް ހާއްސަކޮށް. ދެން މި ވީހާވެސް ހިދުމަތްތައް މި އިތުރަށް ސްޓްރީމްލައިން ކުރުމަށްޓަކާ މި އަނެއް ޖީޕީ ކްލިނިކްތައް މި ހުޅުވަނީ. އެތާނގަ ބޮޑަށް މި ހުންނާނީ ޖެނެރަލް ޕްރެކްޓިޝަނަރސް. ދެން އެމީހުން އެ މި ރިފާ ކުރާ ޑޮކްޓަރަކަށް ސީދާ ދައްކަން ޖެހޭނީ. ދެން އެހެންވީމަ އައިޖީއެމްއެޗްގެ ކިއު ވަރަށް ބޮޑަށް ކުޑަތަން ވާނެ. ހަމަ އެހެންވީމަ ހަމަ ވަރަށް ގިނަ މީހުންނަށް ލިބޭ އުފާވެރި ހަބަރެއް ދެއްތޯ؟ މިހާރު ވަރަށް ބޮޑަށް ދެކެމުން އަންނަ ވާހަކަ މި ސައިބާ ކްރައިމްގެ ވާހަކަތައް. އެހެންވީމަ ހިނގާ ސައިބާ ކްރައިމްގެ ހަބަރަކަށް ޖެހިލަމާ. އޮޕަރޭޝަން ފްރޮންޓިއާއަކީ ސްކޭމްތަކުގަ މީހުން އަތުން ގެއްލޭ ރުފިޔާތައް އަނބުރާ ހޯދުމަށް މަސައްކަތް ކުރަމުން އަންނަ އޮޕަރޭޝަނެއް. އެގޮތުން މިހާރު މިވަނީ މިއަހަރު ރާއްޖޭގަ އެގޮތަށް ސްކޭމްތަކުގަ ރައްޔިތުން އަތުން ގެއްލުން 1 މިލިއަނަށްވުރެ ގިނަ ރުފިޔާ ހޯދާފަ. އެންޓި ސްކޭމް ސެންޓަރުގެ ހެޑް އިންސްޕެކްޓަރ އޮފް ޕޮލިސް އާދަމް ނަވީދް ވިދާޅުވީ، މުޅި އޮޕަރޭޝަންގަ ސްކޭމްގެ 349 މައްސަލަ ބަލާފައިވާ ކަމަށް. މިގޮތުން ދެބައިކޮށްފަ އެއްބަޔަކީ އީކޮމާސްގެ ސްކޭމްތައް. އެހެންވީމަ ވަރަށް ގިނަތާ ދޯ އީކޮމާސް ސްކޭމްތައް. މިގޮތުން ޖުމްލަ މި ހުރިހާ ސްކޭމެއްގަ މިވަނީ 4 މިލިއަނަށްވުރެ ގިނަ ރުފިޔާ އަތުލާފަ ކަމަށް. އެހެންވީމަ އަސްލު ރާޔާ ދެކޭ ގޮތުގަ އޮޕަރޭޝަން ފްރޮންޓިއާ ގޮތަށް މިކަހަލަ އޮޕަރޭޝަންތައް ހިންގުމަކީ ކިހާ މުހިއްމު ކަމެއް ހީވަނީ މިހާރުގެ މުޖުތަމަޢުގަ ހާއްސަކޮށް؟ މި ރާއްޖޭގަ އަބަދުވެސް ވަރަށް ބޮޑަށް މި އަނެއް ޖެހިފަ އޮންނަ ވަރަށް ބޮޑު މައްސަލައެއް ސްކޭމްގެ މައްސަލައަކީ. އެކި އެކި ގޮތްގޮތުން ސްކޭމް، މިސާލަކަށް ލިންކްތަކަށް ވަދެގެން އެޓްސެޓްރާ. ދެން ޕޮލިހުން އެބަހުރި މި އޮޕަރޭޝަން ތެރޭގަ ފާހަގަކޮށްފަ ލޯބީގެ ސްކޭމްތައް ވެސް ހިނގާ ވާހަކަ. ރޮމޭންސް ސްކޭމްތައް ދޯ؟ ރޮމޭންސް ސްކޭމްތައް. އެހެންވީމަ އެކަހަލަ ވަރަށް ބައިވަރު ކަންތައްތައް ހިނގާއިރުގަ މި އިތުރަށް ހޭލުންތެރިވާން ވެސް ލިބޭ ފުރުސަތެއްކަންނޭ މިކަހަލަ އޮޕަރޭޝަނެއް ހިންގީމަ. ދެން އަނެއް ވަރަށް ގިނަ ބަޔަކަށް ލިބޭ އުއްމީދެއް މި މިހާތަނަށް ރިކަވަރ ނުކުރެވި ހުރި ފައިސާތައް ލިބޭނެ ކަމަށް. ޕޮލިހުން މައުލޫމާތު ދޭ ގޮތުގަ 574 މީހުންނާ މުޅިއެކު ސުވާލު ކޮށްފަވޭ. އޭގެ ތެރޭގަ ހިމެނެނީ ބޮޑަށް ފިރިހެނުންކަން ފާހަގަކޮށްލަން ޖެހޭ. އެއީ 490 ފިރިހެނުން. ދެން 84 އަންހެނުން. މި މައްސަލަތައް އޮޕަރޭޝަން ފްރޮންޓިއާއިން ބަލަމުން އަންނައިރު މިހާތަނަށް މިވަނީ 664 ބޭންކް އެކައުންޓް ފްރީޒްކޮށް، 1.16 މިލިއަން ރުފިޔާ ހޯދާފަ. އެހެންމަ 4 މިލިއަން ރުފިޔާ ޖުމްލަ ގެއްލިފަ އޮންނައިރު، އޭގެ ހަތަރުބައިކޮށްފަ އެއްބައި މިވަނީ ހޯދާފަ. މީ ހަމަ ކުރިޔާ ބަލާފަ ވަރަށް ބޮޑަށް ސްކޭމްތައް އިތުރުވާއިރު، ހަމަ ވަރަށް ރަނގަޅަށް ކުރެވެމުން އަންނަ ކަމެއްކަން އޮޕަރޭޝަން ފްރޮންޓިއާ މެދުވެރިކޮށް މިގޮތަށް ސްކޭމްގެ ޒަރީއާއިން އާއްމުން އަތުން ގެއްލޭ ރުފިޔާތައް ހޯދުމަކީ. އެހެން. ރާޔާ ހިނގާ އަނެއްކާވެސް ސިއްހީ ދާއިރާގެ ހަބަރަކަށް ޖެހިލަމާ. ޒަމާނީ ލޭޒާ ޓެކްނޮލޮޖީ ބޭނުންކޮށްގެން ކުރާ ޖެނެރަލް ސަރޖަރީގެ ބައެއް އޮޕަރޭޝަންތައް ދަރުމަވަންތަ ހޮސްޕިޓަލާ އައިޖީއެމްއެޗުން މިހާރު ކުރެވޭ ގޮތަށް މިވަނީ ހަދާފަ. މީ ރާއްޖޭގެ ދޭ ސިއްހީ ހިދުމަތްތައް ފުޅާކޮށް، ސިއްހީ ހިދުމަތްތައް އިތުރަށް ހަރުދަނާ ކުރުމަށްޓަކާ ކުރަމުން އަންނަ މަސައްކަތްތަކުގެ ތެރެއިން ހަމަ އެޅިގެންދިޔަ ވަރަށް ބޮޑު ފިޔަވަޅެއް. މި އަލަށް ފެށި ހިދުމަތްތަކާއެކީ ތަފާތު ހަތަރު ވައްތަރެއްގެ އޮޕަރޭޝަން ލޭޒާ ބޭނުންކޮށްގެން ކުރެވޭނެ ކަމަށް މިހާރު މިވަނީ އަންގާފަ. އެންމެ ފަހު ހަބަރަށް ޖެހިލަމާ ބަން. އެންމެ ފަހު ހަބަރުގެ ގޮތުގައި ހަމަ ސިއްހީ ދާއިރާއާ ގުޅުންހުރި ހަބަރެއް މިއިނީ ހިމަބިހީގެ މައްސަލަ. މިހާރު އެޗްޕީއޭ މިވަނީ މި ދެ ހަފްތާ ތެރޭގަ މި ހިމަބިހީގެ ދެ މައްސަލައެއް ފާހަގަކޮށްފަ ދެއްތަ، ރިޕޯޓް ކޮށްފަވޭ. ދެން މިހާރު އެ އަދަދު އެވަނީ ހަތެކަށް އިތުރުވެފަ. ދެން އެޗްޕީއޭ ބުނާ ގޮތުގަ މިހާތަނަށް މި މައްސަލާގަ މި މައްސަލަތަކުގަ 74 ކޮންޓެކްޓް ޓްރޭސް ކުރެވިފަ ވާހަކަ ދެއްތަ. ހިމަބިއްސަކީ ރާއްޖޭގަ ވަރަށް ބޮޑަށް ނައްތާލެވިފަ ވާ ބައްޔެއް. އެހެންމަ އަލުން ފެއްޓުމަކީ ހަމަ އާއްމުން ސަމާލުވާން ޖެހޭނެ ކަމެއް ގޮތުގަ އެޗްޕީއޭ މިވަނީ ފާހަގަކުރަމުން. އެހެންމަ ހިމަބިހީގެ އަލާމާތްތައް ރަނގަޅަށް ހޯދާ ދިރާސާކޮށް، އެފަދަ އަލާމާތެއް ފެންނަންޏާމު ހަމަ ކަމާބެހޭ ފަރާތްތަކަށް އަންގާ ބޭނުންވާ ސިއްހީ ގޮތުން ބޭނުންވާ އެހީ ހޯދުމަށް މިވަނީ އެޗްޕީއޭއިން އިލްތިމާސްކޮށްފަ އެއްނު. ރާޔާ މިހާރު މިއޮތީ މި ހަފްތާގެ އެޕިސޯޑް ނިންމާލާ ހިސާބަށް އައިއްސަ. މި ހަފްތާގެ އެޕިސޯޑުގައިވެސް ހުރިހާ ބޭފުޅުންނަށްވެސް ވަރަށް ގިނަ މައުލޫމާތުތަކެއް ލިބިގެން ދިޔަ ކަމަށް އުއްމީދު ކުރަން. ދެން އަންނަ ހަފްތާވެސް ތަރައްގީގެ މުޅިން އާ އެޕިސޯޑަކާއެކީ ބައްދަލުކޮށްލުމުގެ އުއްމީދުގަ ވަކިވެލާނަން. ވައްސަލާމު ޢަލައިކުމް. ވައްސަލާމު ޢަލައިކުމް.